자, 여러분 안녕하세요. 오늘은 클랜전 9명에서 한번 같이 솔로를 한번 해보도록 하겠습니다. 지금 자, 허락 맡았고요. 오해하지 마세요. 지금 엘프리모, 드래곤이라는 사람 분이 때리고 있군요. 얼른 도망가. 티밍 가자고 해볼까요? 티밍 돌아 티밍 하자. 티밍 돌아 얘를 안 속네. 얘는 역시 티밍을 하자고 하지 않았습니다. 뭐야. 지금 얘가 무빙 뭐야. 와이파이가 너 일로와. 여기 있는 거 다 알아요. 티밍 티밍 하자고. 나 잘못 클릭했어. 잘못 클릭했어. 아니 이거 잘못했어. 돌아. 진짜 짜증나. 지금 다 전투 중이죠. 지금 이렇게 9명에서 지금 하고 있는 거거든요. 지금 투척볼로 프림 하고 있어요. 한번 관전을 해두도록 하겠습니다. 오. 자, 한번 해두도록 할게요. 네 명 다 보였어. 다 던지는 브룰러야. 다 투척볼로. 오케이, 터졌고. 김환님 튀기고요. 지금 다 지금 여기 다 몰렸어요, 여러분들. 티밍하지, 얘가. 아이고, 자살하셨고요. 갈까요? 지금 3명 남았고요. 발리 죽이겠다. 발리 안 죽네. 자, 지금 엄청난 경제 자, 브루나이따님이 양각하고 있어요. 양각 뚫렸고. 님 목소리가 잘 안 들려요. 모비진으로 하면. 네, 알았습니다. 뭐니 해도 시청자분들이 짱이죠. 다이노 피하기가 힘들죠. 다이노 죽었죠. 슈동. 다이노 죽었죠. 안 죽네. 자 이제 대결입니다. 자, 발리드 다이노. 패배하셨군요. 자, 이제 다시 한번 가도록 하겠습니다. 근데 클랜원 분들이 바로 해줘야 되는데. 이거 메시지를 다 작성하거든요. 얘들이 다 발리드 하네. 친구들이. 그럼 저도 발리 해봐야겠다. 전 발리를 가장 안 쓰긴 하는데. 아닌가? 코르트님 어떻게 보냈어? 하세요. 님만 하시면 돼요. 자, 물음표만 하면 돼요. 자, 이제 바로 가도록 하겠습니다. 이게 한 판 하는데 진짜 오래 걸려. 9명이 이게 다 준비하려고 눌러야 돼서. 안 하고 지금 혼자 팀이야. 나 모티스예요. 나 지금 조영님 저 지금 모티스. 팀이 가자고 해볼까? 팀이 돌아. 맞다. AI는 팀이 안 되지. AI는 팀이 안 돼. AI가 한 명이. 돌아. 안 돼요. 아니에요. 저 혼자 팀이에요. 그래요? 나 티밍 하고 싶은데 얘들과. 저 그리고 발리 안 쓰거든요. 저는 거의. 티밍 돌아. 코이트님 안녕하세요. 근데 모티스가 발리한테 무리예요. 잠깐만. 이거 너무 세. 궁! 살았어! 겨우 살았다. 막는 110 남기고. 자, 6명 남았어요. 어딨냐? 돌아. 살려줘. 내가 너한테 줘. 미안한데. 네가 가까이 붙으면 나 그냥 끝나는 거야. 하지만 가까이 붙을 수가 없잖아. 네가 속도 빨라지잖아, 너는. 그 전에 치면 알았어. 너랑 공격 안 할게. 돌아. AI는 무조건 이거 팀이 안 하거든요. AI들은. AI는 죽이고. 미안해. 나 너 공격하기가 싫어.
난 일단 동굴에서 돌아. 일단 셸리부터. 젤리. 와 젤리. 아 젤리 어떻게 이겨? 뛰다. 아. 아 3위. 어쨌든 오늘은 클레논 분들과 같이 해봤고요. 다음 시간에 만나요. 그럼 안녕. 안녕.